নবীর শিক্ষা করো না ভিক্ষা, মেহনত করে সবে। ফীর সাব আসন লই বই থাহন, ইয়ানর নাম তরিকত। ইবা আলত যন ফরিবো, জালত যন ফরিবো। কিসে হামত গরন ফরিবো? আদম আলাইহিস সালাম, যিবা আঁরা বেক্কুনর বাবা, ইবা নবীও আছিল, কৃষক আছিল। ইবার পেশা আছিল দে কৃষি কাজ। দাউদ আলাইহিস সালাম আছিল দে কর্মকার। হামাইজ্জা, হামাইজ্জা বুঝো না? দা বটকি বানা দে, ইবা দাউদ আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালাম কি আছিল? বেতর হামো আছিল। বাঁশ বেত দিয়েনে যিন বানা, লাই বাইর, ইব্রাহিম আলাইহিস সালাম ইন বানাইয়ে। আঁর নবী কি যে গরু মইষ ছঅল চরাইয়ে বলে। ডঁর গরি হন সুবহানাল্লাহ। তইলে নবী অলত্তুন অলি অল বড় না? ইতারা যদি হাম গরি ভাত খাইয়ে দে অই, ফীর সাবর লই চেয়ার লই বই দেবে খাইবার হনো সুযোগ আছে না? যারা এই আশ্রয় লইয়ে ইতারা তরিকতরে কবর দিবার। তরিকত ধ্বংস গরি, আজিয়া শয়তান অলে সুযোগ ফাইয়ে, এডে শিরিক, এতে বেদাত, এন কর।